들어가 있었다. 우리 엄마는 매일 빨래해요. 근데 뭐 이런 실수를 하죠. 기저귀랑 같이 빨았대요. 알갱이가 미어 터져서 옷에 다 붙어버렸어요. 털어도 하얀 알갱이가 후두둑. 이럴 땐 그냥 빨리 말리고 세탁기 청소하고 다시 빠르래. 누가요? 재민아이가요. 엄마의 베프의 녀석 닭. 우리 엄마 드디어 끝났어요. 는 아니라 밑에 한 장 더 있네요.